మనకి చిలికేరు దగ్గర రాగానే ఆయిల్ నాజిల్ పైప్ దగ్గర ఆయిల్ అయితే లీక్ అవుతుంది. ఇక వాసన వస్తుంటే, డీజిల్ ఆయిల్ వాసన వస్తుంటే బండి అయితే ఆపాను. చూస్తే ఇలా ఉంది పరిస్థితి. హాయ్ ఫ్రెండ్స్, నేను మీ రఫీ, మీరు చూస్తున్నారు రఫీ ట్రక్ వ్లాగ్స్. ఈ రోజు మన వీడియో టాపిక్ వచ్చేసి మనం మాటూరు నుంచి శివమొగ్గ లోడ్ ఎత్తుకున్నాం. గ్రానైట్ లోడ్ పార్ట్ 1 అయితే రిలీజ్ చేశాను అనమాట. ఇది పార్ట్ 2. ఈ వీడియోతో మనకి వీడియో కూడా పూర్తిగా ఎండ్ అయిపోయింది ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్, వీడియో అయితే చాలా బాగా వచ్చింది. వీడియోని అయితే ఎక్కడ స్కిప్ చేయకుండా చూడండి. మీరు కనుక మన ఛానల్ని మొదటిసారి చూసే పని అయితే కింద కనబడుతున్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ప్రెస్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ సింబల్ ఆన్లో పెట్టుకోండి ఫ్రెండ్స్. ఇలా చేస్తే మేము చేసే ప్రతి ఒక్క వీడియోతో మొదటిసారిగా మీరే చూడగలరు. ఓకే, ఇంకా మనం లేట్ చేయకుండా అయితే వీడియోలోకి వెళ్ళిపోదాం. గో టు వీడియో. రాత్రి 4:30 టైంలో కోడుమూరు దగ్గర వచ్చి ఆపు కొనుక్కున్నాను అనమాట. కర్నూలు దాటిన కోడుమూరు. ఇక పొద్దున్నే 7ంటికి లేచాను. లేచి అయితే బయలుదేరాను. ఇంకా ముందుగా ఏడకని వెళ్ళి 10-10:30 అప్పుడు ఆపుతాను. ఇంకా అన్నం 2 కూడా వెళ్దాం అనమాట. ఇది వచ్చేసి మనకి హాస్పరా, మనకి ఎదర 4 రోడ్ల జంక్షన్ వస్తుంది. లెఫ్ట్కి వెళ్తే మనం పత్తికొండ వెళ్తాం, పత్తికొండ గుత్తి అనమాట. రైట్కి వెళ్తే ఆదోని వెళ్తాం. కానీ మనం బళ్ళారి వెళ్ళాలి కాబట్టి స్ట్రైట్కి వెళ్తాం అనమాట. బళ్ళారికి బండి అయితే ఆర్మూర్ దగ్గర అయితే ఆపాను. అన్నం టైంకి అన్నం వండుకుంటున్నాం అనమాట. ఈరోజు మా కర్రీ వచ్చేసి వంకాయ కూర. అన్నం ఉడిగిందా? అన్నం అయిపోయిందా? ఇక్కడి నుంచి మనకు బళ్ళారి వచ్చేసి 40 కిలోమీటర్లు ఉంటుంది. మనం ఇక బళ్ళారి అయితే ఎంట్రన్స్ అయిపోయాం. వెల్కమ్ టు స్టీల్ సిటీ. స్టీల్ సిటీ బళ్ళారి అంట. అంటే ఇక్కడ ఐరన్ ఉంటుంది కాబట్టి, ఎక్కువ మైన్స్ ఉంటాయి కాబట్టి బళ్ళారి స్టీల్ సిటీ అని పేరు పెట్టుంటారు. మనం బళ్ళారి అటు నుంచి ఇటు బైపాస్కి అయితే వచ్చేసాము. ఇక్కడ నుంచి మన లెఫ్ట్కి వెళ్తే డైరెక్ట్ చిలికేరు. మనం చిలికేరు, చిత్తదుర్గ, శివమొగ్గ వెళ్తాం అనమాట. రైట్కి వెళ్తే సిటీలోకి వెళ్తాం. ఇక్కడ ఎదర ఒక వింత ఏంటంటే, ఇప్పుడు ఇది కర్ణాటక కదా, కొద్దిగా ముందుకు వెళ్తే ఓపులాపురం ఊరు వస్తుంది ఒకటి. ఆ ఊరు వచ్చేసి ఆంధ్ర అనమాట. జస్ట్ ఒక ఊరే. ఆ ఊరు దాటితే మళ్ళీ కర్ణాటక. అది గ్రేట్ అనమాట వాస్తవంకి ఏం చెప్పాలంటే. చూపిస్తాను ఆ ఊరు. ఇదే అనమాట ఓబులాపురం అంటే. అక్కడ మీకు రైల్వే స్టేషన్ బోర్డు కూడా చూపిస్తాను చూడండి, తెలుగులో రాసి ఉంటుంది. కనపడిందా? ఓబులాపురం. ఓబులాపురం ఓబులాపురం అని తెలుగులో కూడా రాసింది చూసారా. ఈ కొద్ది ఊరు ఆంధ్ర అనమాట. ఇక్కడ స్పెషాలిటీ అదే. ఇక్కడ ఇంకో బోర్డు కూడా చూపిస్తాను చూడండి, క్లియర్గా తెలుగులో. రైల్వే స్టేషన్ ఓబులాపురం అని. ఓబులాపురం రైల్వే స్టేషన్. ఇక్కడ నేను లాస్ట్ టైం ఒకసారి 2 సంవత్సరాల క్రితం వచ్చినప్పుడు, అది రేషన్ బండి ఉంటుంది కదా, జగన్ది రేషన్ బండి. ఆ బండి కూడా ఉండేది ఇక్కడ. అది ఉన్నట్టు చూపించేవాడిని. ఈ ఒక్క ఊరే ఆంధ్ర అనమాట. కర్ణాటక మధ్యలో ఒక ఊరు ఆంధ్ర వచ్చింది. మళ్ళీ ఊరు దాటితే మళ్ళీ కర్ణాటకలోకి వెళ్ళిపోతాం. మనం అయితే బళ్ళారి ఓబులాపురం అన్ని దాటేసి హైవే అయితే ఎక్కాము. ఇక్కడ
డైరెక్ట్ చిలికేరు అనమాట హైవే. మనం చిలికేరు దాకా ఈ 100 కిలోమీటర్లు అయితే వస్తుంది పల్నాడు నుంచి. ఇప్పుడు దాదాపు ఒక 20 వచ్చాం కాబట్టి ఇంకా 80 కిలోమీటర్లు అయితే ఉంది చిలికేరి. అక్కడి నుంచి రైట్ తీసుకొని మనం చిత్రదుర్గ వెళ్తాము. టోల్గేట్ దగ్గరికి అయితే వచ్చాము. ఇంకా ఓపెన్ అవ్వలేదు. మనకు వచ్చేసి లొకేషన్ బాగుందని వీడియో తీశాను అనమాట. ఈ కొండల మధ్యలో ఈ రోడ్డు వెళ్తుంటే. ఓకేనా ఫ్రెండ్స్? మనకైతే ఈ హైవే ఎక్కినా కొద్ది దూరం వచ్చినాకైతే నాజిల్ పైప్ లీక్ అయ్యింది. ఆయిల్ మొత్తం పోతుంది. మరి చూడాలా అసలు ఏమైందో ఏంది, అసలు బొక్క పడిందా లేకపోతే ఏందో చూడాలి. ఒకసారి గుడ్డ పెట్టి అక్కడ అందుతుడు, అక్కడ అందుతుడు అన్నా. అయితే అది మొత్తం ఓడ తీసి క్లీన్గా బిగించాం అనమాట. అన్నీ లీక్ ఏం లేదు దేవుడి వల్ల, అంత బాగానే ఉంది. చూసారుగా లీక్ పోయింది. రెండో నాజిల్ అనమాట. ఆ పక్కది కూడా ఈ పక్కది పట్టే అన్న, ఆ చివరిది ఈ చివరిది. ఆ చివరిది పట్టి. ఈ పక్కన కూడా పట్టి. అది కూడా పట్టి, ఇందాక లూజ్ అయింది. ఓకేనా? అది అయితే సాల్వ్ అయింది. మనం రిపేర్ చేసుకుని అయితే బయలుదేరాము. అదే మెకానిక్ రావాలంటే 1000 రూపాయలు అడిగేవాడేమో, 1000-2000. కానీ అక్కడ ఏంటంటే నాజిల్ పైపు థ్రెడ్డింగ్ లూజ్ అయిపోయింది. మూడిటి మొత్తం టైట్ చేసామన్నమాట. ఓడ తీసి మళ్ళీ దారం చుట్టి ఈ ప్రాబ్లం అయితే సాల్వ్ అయింది. బయలుదేరాం. మనం వచ్చేసి చిలికేరు అయితే వచ్చాం అనమాట. ఈ చిలికేరు మనం ఏదైనా ఊర్లోకి వెళ్ళిన తర్వాత సర్కిల్ ఒకటి వస్తుంది. అక్కడి నుంచి రైడ్ తీసుకుంటే మనకి 30 కిలోమీటర్లు చిత్రదుర్గ. Yeah. Please tell me that I can't, that I won't, that I fail, that I'll never make it out, yeah. Please tell me all the bad, never good, fill my head full of every single doubt, yeah. Please say any negative thoughts, I pop off when I hear people say I cannot. I get off to the thought of proving everyone wrong, I won't stop to the top, so you better back off and get lost. I'ma stay loud, stay proud, never running out, never heading south. I'll be spreading out, call it word of mouth, can't put me down, I'll be getting loud. You can have it douse, not what I'm about, have your fucking cloud. It be raining now, I keep making sound, go another round, bitch I'm legend bound, can't stop me now. You don't wanna fuck with me, a slow burn like a disease. Just tell me that I can and I'll show you things that you couldn't believe. Just tell me that I can. Just tell me that I can. Just tell me that I can. Just tell me that I can.
live, cause I just wanna hear it out your mouth, yeah. Give me fuel, it's a tool that I use to go ahead and run my fucking mouth, yeah. I take shots, I take loss, I make shots, I miss lots. That's how you get big box, you get yachts, you swing lots and pop off a big shot. I ain't done chasing, got big dreams, bigger things, impatient. Who's at the top think they need replacement? Who's at the top think I'm gonna erase it? Face it, I don't give up quick, I don't give up shit, I won't give up this. Cause I know that I want it, know that I'm on it, I'll make it, I promise. You don't wanna fuck with me, a slow burn like a disease. Just tell me that I can and show. మనకి ఇది వచ్చేసి చిత్తదుర్గ పోయే రోడ్డు, ఇట్లా గేజీ రోడ్డు అనమాట. ఇది చిన్నదిగా ఉంటుంది, మొత్తం 30 కిలోమీటర్లే వస్తుంది ఇక్కడ నుంచి. లొకేషన్ కూడా చాలా బాగుంది. Swear I won't forget this, why do I regret this? In my mind reckless, thoughts are feeling endless. Sitting up I'm breathless, anxiety's infectious. I feel so defenseless, betrayed and embarrassed. I hate being open, I hate being broken. I feel like an ocean filled up with emotion. Anger ain't a potion, rub it on like lotion. I can feel it soaking, reopen, the scars have awoken. I can't move on till I let go. I feel so lost, never at home. Need to be strong, every breath hope. Cause I can't move on till I let go. I can't move on till I let go. I feel so lost. మనమైతే చిత్రదుర్గ ఎంట్రన్స్ అయిపోయాము. మనకి ఎదురు బ్రిడ్జి తగిలింది అనమాట పైన. ఆ బ్రిడ్జి ఎటు తిరగం, కింద నుంచి వెళ్ళిపోవాలి. వెళ్ళిపోయిన తర్వాత మళ్ళీ ఇంకో బ్రిడ్జి వస్తుంది అనమాట. ఇంకా 4-5 కిలోమీటర్లు వెళ్ళినాక కొద్ది సిటీలోకి వెళ్ళాక ఇంకో బ్రిడ్జి వస్తుంది. ఆ బ్రిడ్జి రైట్కి ఎక్కాలన్నమాట మనం పైకి. హైవే రైట్ తీసుకొని హైవే ఎక్కేస్తే ఇంకా అక్కడి నుంచి కరెక్ట్గా ఒక 3-4 కిలోమీటర్లు వెళ్ళాల్సింది మనం. వెళ్ళిన తర్వాత అయితే మళ్ళీ లెఫ్ట్ తిరుగుతాం అనమాట. షివమొగ్గ వెళ్తానికి చూపిస్తాను ప్రతి ఒక్కటి. ఈ బ్రిడ్జి వదిలేయాలి, కింద నుంచి అయితే వెళ్ళాలి మనం. ఇక్కడ ఈ ఫ్లైఓవర్ కాడ నుంచి రైట్ తీసుకొని మనం పైకి ఎక్కాలన్నమాట. పైకి ఎక్కితే ఇక ఒక 5 కిలోమీటర్లు వెళ్ళినా మళ్ళీ లెఫ్ట్కి వెళ్ళాలి షివమొగ్గ వెళ్ళాలంటే. ఈ హైవే ఎక్కి ఒక 4 కిలోమీటర్లు వచ్చిన తర్వాత లెఫ్ట్ సైడ్ మనకి చెరువు కనపడుతుంది చూడండి. నైట్ ఫెయిల్ అయింది కదా, అంతకు అర్థం కావట్లేదు. ఈ చెరువు దాటినాకైతే మళ్ళీ లెఫ్ట్కి వెళ్ళాలన్నమాట. చెరువు దాటినాక లెఫ్ట్ తిరిగినాక రైట్ సైడ్లో పెద్ద టెంపుల్ కూడా ఒకటి ఉంటుంది. కానీ అది ఏ టెంపుల్లో తెలియదులే, కానీ టెంపుల్ అయితే ఉంటుంది. లెఫ్ట్ సైడ్ చెరువు కనపడుతుంది, నీళ్ళు షాడో. చెరువు దాటంగానే లెఫ్ట్ తిరగాలి మనం. ఇదంతా చెరువే. నుంచి లెఫ్ట్ తీసుకొని స్ట్రైట్గా చివరికి వెళ్ళిపోవాలన్నమాట. మధ్యలో ఎన్ని రోడ్లు వచ్చినా అటు తిరగకూడదు. లాస్ట్ డెడ్ ఎండ్కి వెళ్ళిపోయిన తర్వాత లెఫ్ట్కో రోడ్డు, రైట్కో రోడ్డు వస్తుంది. మళ్ళీ లెఫ్ట్ తిరిగితే సిటీలోకి వెళ్తాం, రైట్ తిరిగితే ఇక స్ట్రైట్ ఒకటే రోడ్డు షివమొగ్గ 100 కిలోమీటర్లు అనమాట. స్ట్రైట్ ఒకటే రోడ్డు 4 కిలోమీటర్లు. అసలు చివరి డెడ్ ఎండ్ దాకా వెళ్ళిపోవాలి, 4-5 కిలోమీటర్లు ఉంటుంది. చివరి దాకా వెళ్ళిపోయి ఇంకా రోడ్డు అయితే ఎండ్ అవుతుంది. ఇది లెఫ్ట్కి సిటీలోకి వెళ్ళకుండా రైట్ తిరిగితే మనం వెళ్ళిపోవచ్చు అనమాట. ఇదే టెంపుల్, ఏదో టెంపుల్ ఇది. మరి ఇక్కడ మన ఆంధ్రాలో అయితే చెప్పగలను, కానీ ఏం టెంపుల్లో ఏమో తెలీదు. టైం అయితే 7:01 అయింది. గడియారం కూడా ఉంది టెంపుల్కి. చాలా పెద్ద టెంపుల్లా ఉంది.
మనం అయితే ఇక్కడ రైట్ తీసుకొని చివరికి వచ్చి స్ట్రైట్గా అయితే ఇంకా సీముగా వెళ్తుంది అనమాట. ఒకటే రోడ్డు 100 కిలోమీటర్లు శివమొగ్గ. మనం అయితే ప్రజెంట్ ఇంకా మనకి సీముగా వచ్చేసి 80 కిలోమీటర్లు అయితే ఉంది. ఇక్కడ అన్నానికి ఆపానమాట. టైం వచ్చేసి ఇప్పుడు మనకి 8:30 అయింది. మనకేమో రైస్ సరిపోలేదు, అందుకని నేనైతే చపాతీ తెచ్చుకున్నాను. అదే తందూరి రోటీ అంటారు కదా, అది తెచ్చుకున్నాను. మధ్యాహ్నం వండిన వంకాయ కూర ఉంది. ఈ వంకాయ కూర ఈ 2 వేసుకొని ఇక ఒక మనిషికి అన్నం ఉంది, అతను ఆయన తినేస్తున్నాడు. అది ఇక అన్నం తినైతే మనం బయలుదేరి అల్లోడికి వెళ్ళిపోతాం ఫ్రెండ్స్. మనం అయితే అద్దాలు తుడుచుకుని బయలుదేరాం. వర్షం పడుతుంది అనమాట. అయితే సీముగా చేరుకున్నాం. ఈ సీముగా ఎంట్రన్స్ అనమాట. అయితే ఏంటంటే పార్టీ మనకి ఫోన్లో లొకేషన్ పంపించాడు అక్కడ రమ్మని. అంటే మనకి కెమెరా ప్లస్ లొకేషన్ 2 ఒకసారి ప్లే అవుతాయో లేదో తెలీదు. అందుకని అయితే నేను అల్లోడ్ సిటీలోకి వెళ్తున్నాను ఇప్పుడు. అది చూపించడం కొద్దిగా కుదరకపోవచ్చు. రేపు ఎంటీ బండి మీద అయితే చూపిస్తాను. ఇక్కడ మనకి సర్కిల్ ఎదర సర్కిల్ నుంచి మన ఆఫీస్ ఉంటుంది, ఆంధ్ర ఆఫీస్ ఒకటి. దాటినాక రైట్కి అయితే వెళ్ళాలి మనం సిటీలోకి. మనమైతే నైట్లో 11ంటికి 11:30కి తెచ్చిపెట్టాను పాయింట్లో సిటీలో. వీళ్ళు పొద్దున్నే 6 గంటలకి వచ్చారు ముఠాళ్ళు. మన బండి అయితే అన్లోడ్ చేస్తున్నారు. మనకన్నా ముందు ఒక బండి ఉంది, తమిళనాడు బండి. కానీ దాన్ని ఆపి కూడా మన బండి చేస్తున్నాం అనమాట. ఈ బండలు మొత్తం జాగ్రత్తగా ఇట్లా ప్యాకింగ్ చేశారు. ముందు ప్యాకింగ్ అయితే కూడా తెస్తున్నారు. తర్వాత ఇంకా నిదానంగా ఒకటి దింపుతారు వాళ్ళు. ఈ పని చాలా కష్టం, ఎందుకంటే చాలా బరువుగా ఉంటాయి బండ్లు. ఏమన్నా కొద్ది స్లిప్ అయినా కానీ కాళ్ళ మీద చేతుల మీద పడతాయి. చాలా జాగ్రత్తగా అయితే అన్లోడ్ చేయాలి. అలాగే లోడ్ కూడా జాగ్రత్త తీసుకురావాలి, డ్యామేజ్ రాకుండా. షీట్లు డ్యామేజ్ వచ్చినాయంటే మన కిరాయిలో కటింగ్ ఉంటుంది. ఓకేనా? కిరాయి ఎంత అని అడుగుతున్నారు కదా కొంతమంది ఫ్రెండ్స్. ఈ కిరాయి వచ్చేసి టన్నుకి 2300 అనమాట. ఓకేనా? ఇంకా లోడింగ్ అన్లోడింగ్ 2 ఉంటాయి. 2 ఎక్కువ అనమాట. లోడింగ్ 50 రూపాయల కాడకు 60 రూపాయల కాడకు తీసుకున్నారు. అన్లోడింగ్ అయితే 130 రూపాయల కాడకు తీసుకున్నారు మన దగ్గర. ఫాస్ట్గా దింపుతున్నారు అనమాట.
మామూలుగా అయితే ఇలా దింపరు, అంత మంచిగా స్పీడ్గా దింపుతున్నారు బండి అయితే. మనకైతే బండి అన్లోడ్ అయిపోవచ్చింది, లాస్ట్ అనమాట. ఇంకా ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. మనకి ఈ వీడియో అయితే ఇంకా ఈ పార్ట్ 2 కూడా ఈ వీడియోతో ఎండ్ అయిపోయింది. ఇంకా పూర్తిగా వీడియో కూడా ఎండ్ అయిపోయింది అనమాట. వీళ్ళు చాలా ఫాస్ట్గా దింపారు ముఠాళ్ళు, అసలు దాదాపు 2 గంటల లోపే దింపేశారు బండిని, అంత స్పీడ్గా దింపారు. మళ్ళీ నెక్స్ట్ వీడియో మనకి ఎక్కడికి వెళ్ళి లోడ్ ఎత్తుకునేది ఏందని నెక్స్ట్ వీడియోలో ముచ్చట్లయితే మంచిగా షేర్ చేస్తాను ఫ్రెండ్స్. వీడియోని అయితే ఎక్కడ స్కిప్ చేయబాగండి, చూడండి ఫ్రెండ్స్, స్కిప్ చేయకుండా చూడండి. సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి ఫ్రెండ్స్. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్, సీ యూ.